Dear my students, my name is B. Chandrasekhar Swami, lecturer in MLT, GJC Girls Jadcherla, Mahabubnagar District. Today, we will discuss about the, in first year, Microbiology and Pathology, paper 2nd. In that, Pathology section, unit 6th, Hematology part, Hemoglobin estimation. Let us coming to the learning objectives. First of all, discuss about the introduction, structure of hemoglobin, hemoglobin derivatives, functions of hemoglobin, importance of anemia, indications for hemoglobin estimation, methods of estimation hemoglobin, visual comparison methods, samples used for HB estimation, Siles method, alkaline hematin method, acid alkali method, halidin carboxy hemoglobin method, portable hemoglobinometer, then assignment first. Introduction. Hemoglobin is blood substance containing iron and protein. Hemoglobin is responsible for carrying oxygen from lungs to the various parts of the body through blood. It is also responsible for carrying carbon dioxide from various parts of the body to the lungs. Hemoglobin అనేది ఇనుము మరియు ప్రోటీన్ కలిగిన రక్త పదార్థం. హీమోగ్లోబిన్ ఊపిరితిత్తుల నుండి శరీరంలోని వివిధ భాగాలకు రక్తము ద్వారా ఆక్సిజన్ను తీసుకెళ్లడానికి హెచ్బి బాధ్యత వహిస్తుంది. కార్బన్ డైఆక్సైడ్ శరీరంలోని వివిధ భాగాల నుండి ఊపిరితిత్తుల తీసుకెళ్లడానికి కూడా ఇది బాధ్యత వహిస్తుంది. హీమోగ్లోబిన్ ఈజ్ ద మేజర్ కాన్స్టిట్యూయెంట్ ఆఫ్ ద రెడ్ సెల్ సైటోప్లాస్మా. ఇట్ అకౌంట్స్ అప్రాక్సిమేట్లీ 90% ఆఫ్ ద డ్రై వెయిట్ ఆఫ్ ద మ్యాచ్యూర్ సెల్. HB is the main component of RBC and 34% of the dry weight. Iron content of the hemoglobin is 0.347 grams per 100 grams. Hemoglobin is a chromoprotein, molecular weight 64.4578 Daltons. Each hemoglobin molecule carries 4 molecules of oxygen and each gram of hemoglobin can carry 1.34 ml of oxygen. Each RBC contains between 27 to 32 picograms of hemoglobin. About 6.25 grams of hemoglobin is synthesized. ఎర్ర రక్త కణ సైటోప్లాస్మ యొక్క ప్రధాన భాగం హీమోగ్లోబిన్. ఇది పరిపక్వ కణం యొక్క పొడి బరువులో సుమారు 90% ఉంటుంది. ఆర్బిసిలో హెచ్బి ప్రధాన భాగం మరియు పొడి బరువులో 34%. హెచ్బి యొక్క ఐరన్ కంటెంట్ 0.347 గ్రామ్స్ పర్ 100 గ్రామ్స్. హీమోగ్లోబిన్ ఒక క్రోమోప్రోటీన్, పరమాణు భారవు 64.457 డాల్టన్. ప్రతి హీమోగ్లోబిన్ అణు ఆక్సిజన్ యొక్క 4 అణువులను కలిగి ఉంటుంది మరియు ప్రతి గ్రామ్ హీమోగ్లోబిన్ 1.34 మిల్లీలీటర్ ఆక్సిజన్ను మోయగలదు. ప్రతి ఆర్బిసిలలో 27 నుండి 32 పికాగ్రాముల హెచ్బి ఉంటుంది. ఎరిథ్రోసైట్స్ యొక్క సాధారణ విధ్వంసం కారణంగా కోల్పోయిన హీమోగ్లోబిన్ స్థానంలో ప్రతిరోజు సుమారు 6.25 గ్రాముల హీమోగ్లోబిన్ సంశ్లేషణ చేయబడుతుంది. స్ట్రక్చర్ ఆఫ్ హీమోగ్లోబిన్. హీమోగ్లోబిన్ మాలిక్యూల్ ఈజ్ ఎ టెట్రామియర్ కన్సిస్టింగ్ ఆఫ్ 2 పేర్స్ ఆఫ్ సిమిలర్ పాలిపెప్టైడ్ చైన్స్ కాల్డ్ గ్లోబులిన్ చైన్స్. టు ఈచ్ ఆఫ్ ద 4 ఈజ్ అటాచ్డ్ హీమ్ విచ్ ఈస్ ఎ కాంప్లెక్స్ ఆఫ్ ఐరన్ ఇన్ ఫెరస్ ఫార్మ్ అండ్ ప్రోటోపార్ఫిరిన్. The major 96% type of hemoglobin present in adults is called hemoglobin A, and it has 2 alpha globulin chains and 2 beta globulin chains. Hemoglobin yokka nirmanamunu gamaninchinatlayite hemoglobin anu tetramer. Idi globulin golusulu ani pilavabade rendu jetala sarupya polypeptide golusulaku kaligi untundi. Pratidaniki heme jeta cheyabadindi. ఇది ఫెరస్ రూపంలో ఇనుము యొక్క సంక్లిష్టమైనది. హీమోగ్లోబిన్ డెరివేటివ్స్. మెత్ హీమోగ్లోబిన్. హియర్ ద ఐరన్ ఈజ్ ఇన్ ద ఫెరిక్ స్టేట్ అండ్ ఇన్కేపబుల్ ఆఫ్ రివర్సిబిలీ కంబైనింగ్ విత్ ఆక్సిజన్. ఇట్ ఈస్ డార్క్ బ్రౌన్ ఇన్ కలర్. నార్మల్ కాన్సన్ట్రేషన్ 1 to 2%. సల్ఫర్ హీమోగ్లోబిన్. ఇట్ ఈస్ ఫార్మ్డ్ వెన్ సల్ఫర్ కంబైన్స్ విత్ ద heme of hemoglobin. It is green in color. Carboxy hemoglobin.
It is formed by the exposure of normal hemoglobin to carbon dioxide or carbon monoxide. In high concentration, it imparts a cherry red color to blood and skin. Various forms of hemoglobin. First one is oxyhemoglobin, second one carboxyhemoglobin, third one is sulfa hemoglobin, fourth meth hemoglobin. Physiological variations in hemoglobin concentrations. Elderly, renal insufficiency, inflammation. In exercise cases, increase the hemoglobin concentration. Posture, laying to sitting increases hemoglobin concentration. Altitude, increases hemoglobin concentration. Smoking, increases the hemoglobin concentration. Normal hemoglobin concentration in women. Men, -150 ± -20 g/L. Pregnant women, first trimester, 124 to 135 g/L. Second trimester, 110 to 117 g/L. Third trimester, 106 to 109 g/L. Birth, -120 ± -40 g/L. హిమోగ్లోబిన్ యొక్క పనితీరును గమనించినట్లయితే ఆక్సిజన్ను రివర్స్గా బంధించి కణజాలాలకు తీసుకువెళ్లే సామర్థ్యం హీమ్కు ఉంది. ఇది కార్బన్ డయాక్సైడ్ ఊపిరితిత్తుల నుండి మరియు కణజాలాల మధ్య కార్బన్ డయాక్సైడ్ మార్పిడిని కూడా చేస్తుంది. అందువల్ల హిమోగ్లోబిన్ ఆక్సిజన్ మరియు కార్బన్ డయాక్సైడ్ మార్పిడి యొక్క ప్రాథమిక మాధ్యమంగా పనిచేస్తుంది. ఇది రక్తానికి ఎరుపు రంగును ఇస్తుంది. ఇది రక్త పిహెచ్ను బఫర్గా మారుస్తుంది. రక్తహీనత యొక్క ప్రాముఖ్యతను గమనించినట్లయితే హీమోగ్లోబిన్ లోపము రక్తహీనతకు దారితీస్తుంది. రక్తహీనత అనేది మానవులలో అభివృద్ధి చెందుతున్న అనారోగ్య పరిస్థితి. రక్తంలో HB స్థాయి రక్తం యొక్క సాధారణ స్థాయి కంటే తక్కువగా ఉన్నప్పుడు ఐరన్, విటమిన్ B12 లేదా ఫోలిక్ యాసిడ్ లోపం వల్ల రక్తంలో HB స్థాయి తగ్గుతుంది. మెనిస్ట్రేషన్, గర్భం మరియు అథ్లెటిక్ మరియు క్రీడా కార్యకలాపాల సమయంలో రక్తహీనత సమస్య తీవ్రమవుతుంది. గర్భధారణ సమయంలో రక్తహీనత సమస్య ఆ స్థితితో బాధపడుతున్న వ్యక్తిని ప్రభావితం చేయడమే కాకుండా ఇంకా జననాలను లేదా తక్కువ జనన బరువు కలిగిన పిల్లలు మరియు ప్రీనేటల్ మరియు ప్రసూతి మరణాలు వంటి పరిస్థితులకు కూడా విస్తరిస్తుంది. రక్తహీనతకు కారణం ఇనుము లోపం, పరాన్నజీవి సంక్రమణం, వారసత్వము పొందిన రుగ్మతలు, ఎర్ర రక్త కణాల ఉత్పత్తి, ఎర్ర రక్త కణాల మనుగడ, తీసుకున్న ఇనుము మరియు అవాంఛనీయ ఆహారపు అలవాట్ల లభ్యత, భోజనానికి మరియు తర్వాత టీ తీసుకోవడం వంటివి కారణాలవుతాయి. మనము సంకేతాలను మరియు లక్షణాలను గమనించినట్లయితే లేత కళ్ళు, గోర్లు మరియు నాలుక లేత రంగులో ఉంటాయి. శ్వాస తీసుకోవడం కష్టమవుతుంది. అలసట, పాఠశాల పనితీరును గమనించినట్లయితే అధ్యయనాలలో విద్యార్థులు తక్కువగా పాల్గొనటం, అనారోగ్య పరిస్థితి మరియు కొన్ని సందర్భాల్లో పిల్లలు మట్టి తినడం, సున్నం తినడం మొదలైనవి కారణమవుతాయి. నౌ కమింగ్ టు ది కాన్సిక్వెన్సెస్ ఆఫ్ అనిమియా డ్యూరింగ్ అడలసెన్స్. గ్రోత్ ఫాల్టరింగ్, ల్యాక్ ఆఫ్ కాన్సన్ట్రేషన్, పువర్ స్కూలాస్టిక్ పర్ఫార్మెన్స్, నాన్ పార్టిసిపేషన్ ఇన్ గేమ్స్ అండ్ స్పోర్ట్స్ బికాస్ ఆఫ్ ఎక్స్ట్రీమ్ టైర్డ్నెస్. సీవియర్ డిగ్రీ ఆఫ్ అనిమియా మే రిజల్ట్ ఇన్ బిహేవియరల్ చేంజెస్. ఫుడ్ అండ్ న్యూట్రిషన్ లెవెల్ ఈజ్ ల్యాక్ ఆఫ్ అవైలబిలిటీ. దెన్ సప్లిమెంట్ నీడ్స్ ఆఫ్ ది ఐరన్ ఎన్రిచ్డ్ ఫుడ్ సబ్స్టెన్సెస్. లెట్ అస్ డిస్కస్ అబౌట్ ది ఇండికేషన్స్ ఫార్ హిమోగ్లోబిన్ ఎస్టిమేషన్. ఫస్ట్ ఆఫ్ ఆల్, to determine presence and severity of anemia, screening for polycythemia, to assess the response to a specific therapy in anemia, estimation of red cell indices, and selection of blood donors, to detect the oxygen carrying capacity of blood, studying changes in hemoglobin concentration before or after operations and blood transfusions, to detect the disease and deficiency or excess of hemoglobin. Coming to the HB estimation, samples are collected by capillary method, intravenous sample. It should be
well anticoagulated, preferably in EDTA. Liquid anticoagulate should not be used at all, as they dilute and decrease Hb concentration. Methods of estimation for hemoglobin: they are color based, physical method, chemical method, gasometric method, and spectrophotometric methods. Coming to the visual comparison methods: Tahlquist scale method, Dares method, WHO hemoglobin color scale, Spencer method, acid hematin or Siles method, Haldane's carboxyhemoglobin method, BMS hemoglobinometer, Tahlquist scale method. Tahlquist method involves direct visual matching of red color of a drop of whole blood on filter paper with color standards on paper. That technique is totally unsatisfactory with high degree of error, plus or minus 20% to 50%. Tahlquist scale పద్ధతి ప్రకారం గమనించినట్లయితే, Tahlquist పద్ధతిలో వడపోత కాగితంపై మొత్తం రక్తం యొక్క ఎరుపు రంగు యొక్క ప్రత్యక్ష దృశ్య సరిపోలిక కాగితంపై రంగు ప్రమాణాలతో ఉంటుంది. అధిక స్థాయి లోపం ప్లస్ ఆర్ మైనస్ 20% నుండి 50% వరకు పూర్తిగా సంతృప్తికరంగా లేకుండా ఉంటుంది. డేర్ యొక్క పద్ధతి ప్రకారము ప్రత్యక్ష సరిపోలిక కోసం గాజు డిస్కుల మధ్య సన్నని చలన చిత్రాలలో ఇక్కడ రక్తము వ్యాపించదు. ఈ పద్ధతి సరికాదు. కొత్త WHO హీమోగ్లోబిన్ కలర్ స్కేల్ ఫోటోమెట్రిక్ కొలతలు సాధ్యం కాని పరిస్థితులలో హెచ్బిని అంచనా వేయడానికి సరళమైన, చవకైన మరియు నమ్మదగిన పద్ధతిని అందించడానికి ఆధునిక పదార్థాలు మరియు పద్ధతులను ఉపయోగిస్తుంది. WHO హీమోగ్లోబిన్ కలర్ స్కేల్ను గమనించినట్లయితే, హీమోగ్లోబిన్ను అంచనా వేసి ఈ సాంకేతికత ప్రత్యేకమైన క్రోమటోగ్రాఫీ కాగితంపై డ్రాప్ బ్లడ్ అబ్జర్బ్డ్ యొక్క రంగును పోల్చడం మీద ఆధారపడి ఉంటుంది. 4 నుండి 14 గ్రాములు డెసిలీటర్ వరకు హీమోగ్లోబిన్కు అనుగుణంగా రంగు యొక్క ముద్రిత స్థాయిని విరుద్ధంగా ఇది కనిపిస్తుంది. కొత్త WHO హీమోగ్లోబిన్ కలర్ స్కేల్ ఆధునిక వస్తువులు మరియు టెక్నిక్లను ఉపయోగించి ఫోటోమెట్రిక్ కొలత సాధ్యం కాని పరిస్థితులలో హెచ్బిని అంచనా వేయడానికి సరళమైన, నమ్మదగిన పద్ధతులు అందిస్తుంది. రక్త మార్పిడి కేంద్రాలలో ధృవీకరణ అధ్యయనాలు, రక్తదాతలను ఎన్నుకోవడంలో రాగి సల్ఫేట్ పద్ధతి కంటే స్కేల్ మరింత నమ్మదగినది మరియు ఉపయోగించడానికి సులభమైనది అని తేలింది. కమింగ్ టు ద స్పెన్సర్ మెథడ్, ఇన్ దిస్ మెథడ్ the color of diluted oxyhemoglobin is matched visually. This method is less accurate than Sahelis method because it is more difficult for the human eye to accurately read and match small differences in red color than the brown color of acid hematin. Sahelis యొక్క పద్ధతి లేదా యాసిడ్ హిమాటిన్ పద్ధతి. సూత్రమును గమనించినట్లయితే, హిమోగ్లోబిన్ N/10 HCl చేత యాసిడ్ హిమేటిన్ గా మార్చబడుతుంది. ఫలితంగా గోధుమ రంగు పోల్చబడుతుంది మరియు ప్రామాణిక బ్రౌన్ గ్లాస్ రెఫరెన్స్ బ్లాక్లతో ఉంటుంది. గోధుమ రంగు యొక్క తీవ్రత ఉత్పత్తి చేయబడిన యాసిడ్ హిమేటిన్ పరిమాణంపై ఆధారపడి ఉంటుంది. ఇది రక్త నమూనాలోని హీమోగ్లోబిన్ పరిమాణంపై ఆధారపడి ఉంటుంది. సాహిలి యొక్క హిమోగ్లోబిన్ మీటర్ ఇన్స్ట్రుమెంట్ను గమనించినట్లయితే, వీటిలో ప్రధాన అమీన్ భాగాలు గ్రాడ్యుయేటెడ్ గ్లాస్ ట్యూబ్స్, కలర్ కంపార్టర్స్, గ్లాస్ స్టెరర్ మరియు సాయిల్ యొక్క పిపీట్ 20 రక్తానికి కొలవడానికి ఉంటుంది. సాధారణంగా ఉపయోగించే గొట్టాలు చదరపు ఒక వైపు శాతం గ్రాడ్యుయేషన్లు మరియు మరొక వైపు 100 ml. కలర్ కంపార్టర్లు బ్రౌన్ కలర్ గ్లాసులతో తయారు చేయబడ్డాయి మరియు అదే మంచి పరికరము గ్లాస్ ఫ్రేమ్లను కలిగి ఉంటుంది. సాహిలి పద్ధతికి రియేజెంట్స్లను గమనించినట్లయితే, N/10 HCl డిస్టిల్డ్ వాటర్ ఫర్ డైల్యూషన్, బ్లడ్ యాంటీకోయాగులేటెడ్ విత్
ఈడిటిఏ విధానమును గమనించినట్లయితే గొట్టములో 80/10 హెచ్సిఎల్ను కనిష్ట గుర్తు వరకు ఉంచండి. పిపెట్లో 20 మిల్లీమీటర్ మార్క్ వరకు రక్తాన్ని పోయాలి మరియు ట్యూబ్లోని ఆమ్లానికి బదిలీ చేయాలి మరియు దానిని తిరిగి వేయడం ద్వారా శుభ్రం చేయండి. యాసిడ్ మరియు రక్తం ట్యూబ్ను బాగా కదిలించండి. యాసిడ్ హిమాటిన్ ఏర్పడటం వల్ల గోధుమ రంగు అభివృద్ధి చెందడానికి కనీసం 10 నిమిషాలు నిలబెట్టాలి. 90% హెచ్బి 10 నిమిషాలు చివరతో మార్చబడుతుంది. 98% రంగు 20 నిమిషాల చివరిలో అభివృద్ధి చెందుతుంది మరియు గరిష్ట రంగు సుమారు 1 గంట తర్వాత చేరుకుంటుంది. ఇప్పుడు అందించిన గాజు రాడ్ ఉపయోగించి నిరంతర మిక్సింగ్ ట్రాపర్ ద్వారా స్వేదన జలంతో ఆ ద్రావణాన్ని కలపాలి. విధానమును గమనించినట్లయితే పోలికలోని గాజు పలకంతో రంగును సరిపోలుతుంది. పోల్చినప్పుడు గాజు గొట్టం లోపల గాజు రాడ్ వదలకుండా జాగ్రత్త వహించండి. ట్యూబ్లోని ద్రావణం యొక్క రంగు సరిగ్గా పోలికతో సరిపోలినప్పుడు కొలత సూచిక తీసుకొనబడుతుంది మరియు సహజ కాంతికి వ్యతిరేకంగా కంటి స్థాయిలు సరిపోలిక చేయాలి. దాని దిగువ నెలవంక వంటి ద్రవం యొక్క స్థాయి గుర్తించబడింది మరియు ఈ స్థాయికి అనుగుణంగా ఉన్న స్కేల్లోని కొలత చూచుట గ్రామ్స్ పర్ డిఎల్గా చదవబడుతుంది. సాహిలి పద్ధతియ లోపాలను గమనించినట్లయితే సాంకేతిక లోపాలను గమనించినట్లుగా రక్తము సక్రమంగా కలపడం లేకపోవడం, పిపెట్ల లోపాలు, కణజాల ద్రవం కలుషితమైన కేశనాళిక రక్తం, దృశ్య లోపాలు, రంగుల పోలిక కనుక కొలత చూచుట తీసుకోవడం చాలా వ్యక్తిగత అనుభవమైనది. ఇది వ్యక్తి నుండి వ్యక్తికి మారుతుంది కాబట్టి ఫలితాలు ఖచ్చితమైనవి కాకపోవచ్చు. రంగు పోలికల నాణ్యత రీడింగ్ను ప్రభావితం కూడా ఇది చేస్తుంది. గ్లాస్ బ్లాక్స్ పాతవి లేదా క్షీణించినట్లయితే అది తప్పు ఫలితాలను కలిగిస్తుంది. హెచ్పిని యాసిడ్ హిమాటిన్గా మార్చడానికి తగినంత సమయం అనుమతించబడదు. ప్రతిచర్య దాదాపుగా పూర్తి కావడానికి కనీసం 10 నిమిషాలు అవసరం, లేకపోతే జీవ సంబంధ తప్పుడు ప్రతికూల ఫలితము లభిస్తుంది. కార్బాక్సిమోగ్లోబిన్, మెథమోగ్లోబిన్ మరియు సల్ఫేమోగ్లోబిన్ యాసిడ్ హిమాటిన్గా మార్చబడవు. ప్రోటీన్ లిక్విడ్ మరియు సెల్ స్ట్రోమా వంటి హిమోగ్లోబిన్ కాని పదార్థాలు ఆమ్లంతో కరిగించని రక్తం యొక్క రంగుకు ఆటంకం కలిగిస్తాయి మరియు అందువల్ల తప్పుడు ఫలితాలను ఇస్తాయి. సమయం ఆలస్యం. యాసిడ్ హిమాటిన్ యొక్క గోధుమ రంగు స్థిరంగా లేదు కాబట్టి పరీక్ష ఫలితానికి సంబంధించిన అనవసరమైన ఆలస్యం అనుమతించబడదు. అల్కలైన్ హిమాటిన్ పద్ధతి. ఈ పద్ధతిలో హెచ్బిను 10/10 NaOH చేరిక ద్వారా అల్కలీ హిమాటిన్గా మార్చుతుంది. అల్కలీ హిమాటిన్ గోధుమ రంగును ఇస్తుంది. ఇది వ్యతిరేకంగా కంపారిటర్ ప్రమాణాలను లేదా కొలరిమీటర్లు చూడాలి. ఉపకరణాలు గ్రీన్ ఫిల్టర్తో ఫోటో ఎలక్ట్రిక్ హీటర్, 10/10 NaOH, 0.05 ml పిపెట్, ప్రామాణిక స్టాండర్డ్స్ గిబ్సన్ మరియు హారిసన్. ఈ విధానంలో 10/10 NaOH యొక్క 4.95 ml 0.05 ml రక్తమును చేర్చాలి. బాగా కలిపిన తర్వాత 5 ml ప్రామాణిక ద్రావణంతో పాటు 4 నిమిషాలు ఉడకబెట్టండి. చల్లటి నీటిలో త్వరగా చల్లబరుస్తుంది మరియు గ్రీన్ ఫిల్టర్ ఉపయోగించి కొలరిమీటర్ను ఉపయోగించి ప్రామాణికానికి వ్యతిరేకంగా పరీక్షను సరిపోల్చండి. పరీక్ష చాలా ఎక్కువ విలువ ఇస్తే 5.0 ml నీరు వేసి మళ్ళీ కొలత చూడండి. లెక్కింపును గమనించగా పరీక్ష యొక్క ఓడి 21 అయితే ప్రామాణిక ఓడి 28 అయితే ప్రమాణం 100 ml 16 గ్రాములకు సమానం కాబట్టి పరీక్ష యొక్క హిమోగ్లోబిన్ ఉంటుంది. 100 ml 21/28 x 16 గ్రాములు =100 mg 12 గ్రాములు. ఈ పద్ధతి యొక్క ప్రయోజనము గమనించినట్లయితే సాహిల్ యొక్క పద్ధతి వలె కాకుండా కార్బాక్సిమోగ్లోబిన్, సల్ఫేమోగ్లోబిన్ అల్కలీ హిమాటిన్గా మార్చబడతాయి. పిండం హిమోగ్లోబిన్ అల్కలీ ద్వారా డీనేచురేషన్ నిరోధకతను కలిగి ఉంటుంది మరియు రక్తంలో పిండం హిమోగ్లోబిన్ స్థాయిని నిర్ణయించడానికి ఈ పద్ధతి ఉపయోగించబడుతుంది.
ప్రతికూలతలు. క్షారంలో హెచ్పి యొక్క ద్రావణాన్ని పూర్తి స్థాయిలో తగ్గించడానికి వేడి చేయాలి. గమనిక, ఉడకబెట్టిన 30 నిమిషాల్లో ఈ మ్యాచింగ్ను చేయాలి. కమింగ్ టు ద యాసిడ్ ఆల్కలి మెథడ్. ఇన్ దిస్ ప్రాసెస్ ఇన్ ఆల్కలి ఆల్కలైన్ హెమాటిన్ మెథడ్ ద సొల్యూషన్ ఆఫ్ హిమోగ్లోబిన్ హ్యాస్ టు బి హీటెడ్ టు ఎన్ష్యూర్ కంప్లీట్ డీనేచరేషన్. దిస్ ప్రొసీజర్ క్యాన్ బి ఒమిటెడ్ ఇఫ్ ద బ్లడ్ ఈస్ కలెక్టెడ్ ఫస్ట్ ఇన్ టు యాసిడ్ అండ్ ఆఫ్టర్ స్టాండింగ్ ఫర్ 20 to 30 minutes. Sufficient alkali is added to neutralize acid and converted acid hematin to alkaline hematin. Amla kshara paddhati. Alkaline hematin paddhati lo HP yokka dravanaanni poorthi denaturation nirdharinchadaniki vidi cheyali. Raktanni modata amlamloki sekarinchi 20 nundi 30 nimishala paatu nilabadina tarvata amlaanni tatastham cheyadaniki తగినంత క్షారాలను కలుపుతారు మరియు ఆమ్ల హెమాటిన్ను ఆల్కలిన్ హెమాటిన్గా మారుస్తుంది. ఈ విధానమును గమనించగా 0.1 NaCl కొరకు 4.95 mL కు 0.05 mL రక్తం వేసి వెంటనే బాగా కలపాలి. 20 నుండి 30 నిమిషాలు నిలబడిన తరువాత 1 NaOH 0.95 mL చేర్చాలి మరియు ట్యూబ్ చాలాసార్లు విలోమ అనుపాతంలో అవుతుంది. 2 నిమిషాల కన్నా తక్కువ నిల్చిన తర్వాత పరీక్ష నమూనను పసుపు ఆకుపచ్చ వడపోతును ఉపయోగించి ఇబ్బన్ ఫోటో ఎలక్ట్రిక్ కొలరమీటర్ గిబ్సన్ మరియు హారిసన్ ప్రమాణాలను ఉపయోగించి సరిపోల్చవచ్చు. కమింగ్ టు ద హాల్డెన్ కార్బాక్సీ హిమోగ్లోబిన్ మెథడ్. ద హిమోగ్లోబిన్ ఈజ్ కన్వర్టెడ్ టు కార్బాక్సీ హిమోగ్లోబిన్ by the action of coal gas on diluted blood. Apparatus and requirements. Halden's graduated tube and standard, approximately 0.4% ammonia in distal water, then 0.02 ml pipette. ఈ విధానమును గమనించగా గ్రాడ్యుయేట్ చేసిన ట్యూబ్ను 20 mark వరకు అమోనియేటెడ్ స్వేద జలంతో నింపాలి. తర్వాత రోగుల రక్తంలో 0.02 ml వేసి బాగా కలపాలి. తర్వాత బొగ్గు వాయువును 2 నుండి 3 నిమిషాలు పాస్ చేయండి. రబ్బర్ గొట్టాల ద్వారా ప్యాశ్చర్ పిపెట్ను గ్యాస్ సరఫరాకు జతపరచండి. దీని ద్వారా పిపెట్ చివరను క్యాప్రిలిక్ ఆల్కహాల్లో ముంచి రక్త ద్రావణం ద్వారా వాయువును శాంతియుతంగా బుడగలు వచ్చేటట్లు చేయాలి. క్యాప్రిలిక్ ఆమ్లము నురుగును నిరోధిస్తుంది. తర్వాత డ్రాప్ ద్వారా 0.4% అమోనియా డ్రాప్ను జోడించండి. ప్రతి అదనంగా కలపాలి. పరిష్కారం కొరకు పగటి వెలుతురులో చూసే వరకు ప్రమాణాలతో సరి చూసుకోవాలి. క్రమాంకనం చేసిన గొట్టంలో ద్రావణం మొత్తాన్ని కొలత చూచుట చదవండి. ఆ అమరికలు హెచ్పి గాఢతను క్రమాంకనం నెమ్మదిగా శాంతంగా ఇస్తాయి. 100 ml రక్తానికి గ్రాములు హిమోగ్లోబిన్ మొత్తాన్ని లెక్కించండి. ఉదాహరణకు రంగు ప్రమాణము 14.6 grams బై 100 ml అనుగుణంగా మరియు కొలత చూచుట 95గా నిర్వచించబడితే హెచ్పి కంటెంట్ ఇలా లెక్కించబడుతుంది. 100% ఈక్వల్ టు 14.6 grams per ml. ప్రతి 100 ml రక్తానికి 95% ఈక్వల్ టు 14.6 grams ఇంటూ 95/100 ఈక్వల్ టు 13.87 grams ఓవర్ టేబుల్ హిమోగ్లోబినోమీటర్స్. ఇన్ దిస్ కేస్ ద హిమోక్యూ సిస్టమ్ ఈజ్ వెల్ ఎస్టాబ్లిష్డ్ మెథడ్ ఫర్ హిమోగ్లోబినోమెట్రీ. ఇట్ కన్సిస్ట్ ఆఫ్ ఏ ప్యూర్ క్యాలిబ్రేటెడ్ పోర్టేబుల్ బ్యాటరీ ఆపరేటెడ్ స్పెక్ట్రోఫోటోమీటర్. నో డైల్యూషన్ ఈజ్ రిక్వైర్డ్ బికాస్ బ్లడ్ ఈస్ రన్ బై క్యాపిలరీ యాక్షన్ directly into a cuvette containing sodium nitrite and sodium azide, which is converted to hemoglobin to azide methemoglobin. The absorbance is measured at wavelength of 565 nm. The measurement is not affected by high level of bilirubin lipids or WBC. Cuvette must be stored in a container with a drying agent and kept with a drying agent
temperature at 15 to 30 degree centigrade. Finally, coming to the assignment, first of all, discuss some of the questions in this chapter. First is, answer the following questions, which carries 2 marks. First one is, what is meant by hemoglobin? Second, write the structure of hemoglobin. Third, write the importance of hemoglobin. Fourth, write the normal values of hemoglobin in men and women. Fifth one is, what is meant by anemia? Sixth one is, what are the signs and symptoms of anemia? Seventh, what are the methods involved in HB estimation? Eighth, what is the advantage of Tahlquist method? Second aspect is the 6-mark questions. First one is, how do you estimate the hemoglobin by Sahil's method? Second one, explain about the hemoglobin estimation by alkaline hematin method. Third one is, write the importance of hemoglobin estimation in human life. Assignment prashnalanu telugulo gamaninchaga. First one, hemoglobin ante emiti. Rendavadi, hemoglobin yokka nirmanaanni raayandi. Moodavadi, hemoglobin yokka pramukhyathanu raayandi. Nalugavadi, purushulu mariyu streelalo hemoglobin yokka సాధారణ విలువలను రాయండి. ఐదవది, రక్తహీనత అంటే ఏమిటి? ఆరవది, రక్తహీనత యొక్క గుర్తు మరియు లక్షణాలు ఏమిటి? ఏడవది, హెచ్బి అంచనాల్లో పాల్గొన్న పద్ధతులు ఏమిటి? ఎనిమిదవది, టాల్క్విస్ట్ పద్ధతి యొక్క ప్రయోజనము ఏమిటి? ఇవిటికి అన్నిటికీ 2 మార్కులు. లాంగ్ క్వశ్చన్స్ అంటే 6 మార్కులు. వాటిలో మొదటిది, సాహిల్ పద్ధతి ద్వారా హీమోగ్లోబిన్ ఎలా అంచనా వేస్తారు? రెండవది, ఆల్కలైన్ హిమాటిన్ పద్ధతి ద్వారా హీమోగ్లోబిన్ అంచనా గురించి వివరించండి. మూడవది, మానవ జీవితంలో హీమోగ్లోబిన్ అంచనా యొక్క ప్రాముఖ్యతను రాయండి. ఇన్ దిస్ సెషన్ ఐ కన్క్లూడెడ్ సమ్ ఆస్పెక్ట్స్ ఆఫ్ హీమోగ్లోబిన్ ఎస్టిమేషన్ ఓన్లీ. దెన్ ఐ విల్ కంటిన్యూ ద నెక్స్ట్ క్లాస్ ఫర్ ఫర్దర్ హీమోగ్లోబిన్ ఎస్టిమేషన్ మెథడ్స్. సో థ్యాంక్ఫుల్ టు ఆల్ మై స్టూడెంట్స్ ఫ్రెండ్స్ బై బి చంద్రశేఖర్ స్వామి, లెక్చర్ ఇన్ ఎంఎల్టీ, గవర్నమెంట్ జూనియర్ గర్ల్స్ కాలేజ్, జడ్చర్ల, మహబూబ్నగర్ డిస్టిక్.